দাদা, হ্যাঁ দাদা। শর্মিষ্ঠা। এবাকা আমি তীর্থযাত্রাত আসি ইমা বাবা দাদার উপলক্ষে। আজি মোর লগে আহারিতা মি, মোর মিসেস বাসবী দত্ত সিনহা, লগে মোর জিলক শর্মিষ্ঠা, মোর জাঙাত 2 নম্বর অঞ্জু জামাই, মদন সিনহা এবং হাবিকুলি বনক সঞ্জু, রাজকুমারী তার হাজব্যান্ড শ্রী নিরূপণ রাজকুমার, তার লগে আহারিতা আমার দাদার জিপুত দুগো, শ্রদ্ধেয় ধনমানু এবং মনীষ এবং তার মালক। আমি আজি মাদানে এবাকা যাত্রা করেছি মায়াপুর উপলক্ষে, তারও হাবির আশীর্বাদ চেয়ে আর আমি যাতে লগে আমি আমার ইমা বাবা দাদার পরিহারগুলো পরিক্রমা করাতে বলেছি। পরিক্রমা করা লুকলেছি, মি ওই আমার মনীষ খোলা ওরাং তার হানি অস্ট্রিয়ান এবাকা আমি তীর্থযাত্রা লুকলেছি। তার 10 গিরিগিথানির আশীর্বাদে আশা করি হাবিয়ান অবায়া থাইও এবং সুস্থ থাইয়া আমি যাতে আমি এ তীর্থ ভ্রমণ এহান লগে আমি আমার এ অস্থি সংসার এহান আমি বিসর্জন দেনার বুলি আমি হাবিরাং ভিক্ষা মাগি দিয়া। ধন্যবাদ। গঙ্গা যমুনা। হ্যাঁ? গঙ্গা যমুনা সরস্বতী। দৌড়ে আদি চকচক আনতে এবার নীলুয়া। পয়লা মাটি গঙ্গা। হ্যাঁ। গঙ্গা যমুনা মিলে এটা। এবার তো হাবি গুলাই এতে থক ধরে নোয়ারি এবার। হ্যাঁ, ঠিক আছে। তো মাগাসি। তানু, তানু আহাতা। इधर, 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 इधर। আমরা সেই ফোনে দেখতাম না, বলে আছে। আমি ভিডিও রেকর্ডিং করবো। আগে তোমার গ্রুপহানে ঠিক আছে। ওই জায়গাটা কি যাবে? আমার দিও গিয়ে হোমিক ভাই, ভাবে না? না, তাহলে গ্রুপহানে ঠিক আছে। এরে গো, এরে গো। হারিয়ে গেলে পরে। বুঝি তো। মনীষার লুকানো আনলো। হ্যাঁ? মনীষার লুকানো আনলো। আরে আকৃতি কিতা কথা? এ কই রে? মোরে দিয়া বেড়ে ফটো। হ্যাঁ। मर जाएगी। চলো, চলো, আর হবে না। সুযোগ একবারই দেয়। চলো। একসাথে গেলেগা পে জমা করে পয়সা থই দেয়, সব কিছু তো পে করা। দিকে যাবো আমরা? মেইনটাতে। চৌকিগুলা কি ওইখানে আছে, জানো? ও কাকা, মানে তিনটে ব্যারিকেড যেমন যেমন ঘুরবে, তিনটে ব্যারিকেড ধরে চলে যাবে। যেমন যেমন ব্যারিকেড যাবে, তেমন তেমন চলে যাবে। মন্দিরে পৌঁছে যাবে। আরো কিছু ধরতে হবে। মানে ওইখানে আছে তো, সুবিধা। যেটা হকেই আছে।